यूथ कांग्रेस आशी गौड़ गारी तरफ जन्मदिन शुभाकांक्ष मरी गत रूप पर्याल पार्लमेंट सभ्युनी एकैक निनाद पोराटम से साधन आये पोराटा की पाप विधेयन दुर्मार्गुन चेत की तग्ल पैपि इला राष्ट्र दिवाला परस्थित हुई प्रजल एनो इंत इंत आशपड़ी तेलंगाना वस्ते बतकल मारता है एंत कल साधे प्रति कष्ट पालू मरी राष्ट्राने अलचे मरी राबो धना एनो प्रति धल को लक्ष रूपये लक्ष याब अच्छे कार्यक्रम केसीआर गुजर दी प्रजु गमन अड़ा के प्रभुत्म अपड़की मूड अच्छी पड़े इधर नवे तक नवे तक रे प्रभुनाई रेप राबे एन कांग्रेस पार्टी गेलकते देश पूर्ति परदेश पैस्थित वस्तु तपक तपून प्रजलू अप्रमे अवकाश तपक इनकोनी उ पार्टी को गुणपाठ चेपाले मैं मधु याश गौड़ गार इंका आयुराधी इंका प्राता सेवजे अवकाश कल भगवंत प्रार्थिस्तू एमएलसी जीवन रेड्डी गारी आध्वर्यन वारी जन्मदिन शुभाकांक्ष भविष्य वो आयुर आरोग्य मरीत उत्साह पे कांग्रेस पार्टी विजया मरीत तोडपड़ी देश परस्तों मार्क कोसम पे आकांक्षिस्तर्भंग मेमेना राष्ट्र आविर्भाव में तुम अत्यंत मुख्यमंत्री कीलक पात्र पोषे पार्लमेंट सभ्यु मैं निजामाबाद नीचे प्राति मधु व्यास गारी पात्र मरवली मैं इलांट परस्त केसीआर गारेलंगा उद्यम पेरट करी नगर रेल पोटे पेदल जीवन रेडी गार तको प्रजाभिमान को महबूब नगर वेल अट्ला शासन सभ्युन का सिद्दीपेट साल ख़त्म होते हुए 63 साल में वो सहित के साथ बखूबी 63 साल के अंदर ख़त्म रख रहे हैं और आने वाले दिनों के अंदर अल्लाह पाक ने उनको सहित दे और आवाम की खिदमत करने का एक और मौका दे
इसलिए कि अवाम में रहने वाले लीडर हमेशा अल्लाह ताला उनके साथ अवाम की दुआएं रखता है, इसलिए कि आने वाले दिनों के अंदर एक गुज़िश्तों में जब माजी में जब तेलंगाना का इशू उठा था, क्यूट मूवमेंट तेलंगाना के नाम से इशू उठाए थे, सरकार में रहते हुए भी वाईएस राजशेखर जी के नाम से तेलंगाना के ऊपर आवाज़ उठाए थे। वो ऐसे लीडर है, हरकती लीडर, जो आधी रात को भी अगर फ़ोन करो तो अल्हम्दुलिल्लाह फ़ोन उठाते हुए अपन रिस्पॉन्ड होते हैं। लिहाजा आने वाले दिनों के अंदर कांग्रेस पार्टी एक ऐसी मजबूत पार्टी है जो गली से लेकर दिल्ली तक है। लिहाजा आज गुमराह करने वाले पार्टियां जो बीजेपी और टीआरएस है, जो आवाम को गुमराह कर रहे हैं, उस पर हम खास ख्याल रखते हुए अपने दिमाग को इस्तेमाल करते हुए आने वाले दिनों के लिए माजी पार्लियामेंट सभ्यु मरी कांग्रेस पार्टी प्रचार कमटी चैरमन आना मरिया की सब जन्मदिन सदर्भंग शुभाकांक्ष कांग्रेस की विचार द्वारा तक वीर इलागे आरोग्यों इंकेनो बर्थडे जरूरी मनस्फूर्ति को और अवाम की क़यादत करने वाले, अवाम में रहने वाले, अवाम के बीच में रह के जो है फैसले करने वाले लीडर है। तेलंगाना हासिल करने के लिए आपने रात और दिन एक किया, हर जो है सियासी अपोजिशन को भी अपने हाथ में लेके उनको समझा कि आज जो तेलंगाना आज हम हासिल करे हैं, बड़ी मुश्किलों से उनमें उनका ज़्यादा से ज़्यादा उनका साथ है हासिल करने में। हम आने वाले दिनों में हम मुत्तहिद हों, अब सब जो है एक एक नारा लगा रहे हैं। हमारे राजीव गांधी साहब एक नारा लगाते थे, मेरा भारत महान, और हकीकत में मेरा भारत महान है। आज हम सब एक हो जाएं, एससी एसटी बीसी माइनॉरिटीज, तभी जो है हम जो है देश को मजबूत कर सकते हैं, आवाम के दिलों में फिर वह खोए हुए वक़ार को वापस ला सकते हैं। जो मुझे वक्त दिया गया है मैं उसका शुक्रिया अदा कर मदियाष्टी गौड़ गारी जन्मदिन पुरस्कार इंदिरा भवन युवजन कांग्रेस आध्र्यन जो संबराल की मुख्य अतिथि विचे गौरव एमएलसी जीवन नायक नमस्कार। निजंगा तेलंगाना राष्ट्रम साधिंचुकोवडंलो कीलकमैन पात्र पोषिंचिन एंपील्लो ओकरैन मरियाष्टी गौड़ गारी जन्मदिन पुरस्करिंचुकोनि मेमु इंदिरा भवन वेडुकलनु निर्वहिंचडं जरुगुतुंदि। वारु इलागे आयुर आरोग्यालतो निंडु नोरेल्लु अदे विधंगा मंचि उन्नतमैन पदवुलु इंका एन्नो अधिरोहिंचि मन कांग्रेस पार्टी मन तेलंगाणा राष्ट्रम अभिवृद्धि चेंदडंलो कूडा वारु पाल्पंचुकोवालनि चेप्पि ఈ సందర్భంగా మేము తెలియజేసుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన జగిత్యాల ప్రాంతంలో పెద్దలు గౌరవనీయులు జగనన్న గారి ఇంట్లో పట మధు ఎస్కే గౌడ్ గారు మాజీ పార్లమెంటు సభ్యులు గారి జన్మదినాన్ని పురస్కరించుకొని విచ్చేసిన మిత్రులందరికీ నమస్కారం చెప్తూ మధురాజు గౌడ్ గారికి చెప్పుకుంటా పోతే వారు చేసిన తెలంగాణ కొరకు చాలా చరిత్ర ఉంది। తెలంగాణ లోపట రెండు సార్లు నిజామాబాద్ నుంచి పార్లమెంట్కి గెలిచి సేవలు అందించి తెలంగాణ కొరకు సోనియా గాంధీ గారిని మెప్పిచి ఒప్పిచి చివరికి వ్యతిరేకించైనా గాని కూడా పార్లమెంట్ సభ్యులను తెలంగాణ లోపట అందర్ని ఏకతాటిపైకి తీసుకొని తెలంగాణ సాధించిన ముఖ్య నాయకుల్లో ప్రధానులు మధుయస్కి గౌడ్ గారు అని చెప్పాల్సిన అవసరం ఎంతైనా ఉంది। తెలంగాణ సాధించడం అంటే ఉత్తుత్తుగా కాదు, ఎవరో అప్పుడు కేసీఆర్ గారు రెండే పదవులు ఉండిరి, మేడం గారికి ఒకటి ఉండు, కేసీఆర్ గారికి రెండే పార్లమెంట్ సభ్యులు ఉండి వారు ఎప్పుడు పార్లమెంట్ లోపల తెలంగాణ కొరకు చర్చ చేసిన దాఖలాలు ఎప్పుడూ లేవు। కానీ మధుయస్కి గౌడ్ గారు వాళ్ళ ఇంటికి ఏ పార్లమెంట్ సభ్యుని పిలకుంటా ప్రతి ఒక్క పార్లమెంట్ సభ్యుని ఇంటికి గృహంకు వీరే వెళ్ళి మెప్పించి ఎంపించి చివరికి కేశవరావు గారి దగ్గరికి కూడా వెళ్ళి తెలంగాణ సాధన కొరకు చాలా శ్రమించినారు। వారు 100 సంవత్సరాలు వారి కుటుంబ సభ్యులు ఆరోగ్యాలతో ఉండాలని చెప్పి మంచి జీవించాలని చెప్పి మనసారా కోరుకుంటున్నాం। మధు యాష్కే అన్న గారి బర్త్డే సందర్భంగా కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో ఈరోజు బర్త్డే సెలబ్రేషన్ చేయడం జరిగింది। నిజంగా తెలంగాణ రావడానికి ముఖ్య కారకులలో ఒకరు మధుయాష్కే అన్నగారు, ఎందుకంటే అప్పుడు ఉన్న ఎంపీలలో ముఖ్య పాత్ర పోషించిన వ్యక్తి కూడా। మన తెలంగాణ మనకు వస్తే మన ఉద్యోగాలు మన నిధులు మనకు వస్తాయి అనుకున్నాము, కానీ ఇప్పుడు చూసుకుంటే మన నిధులు కాదు కదా, ఉద్యోగాలు కూడా లేకుండా పోయినాయి। క్యాంటీన్ నుంచి మొదలు పెడితే కాంట్రాక్టర్ వరకు కూడా ఆంధ్రప్రదేశ్ వాళ్ళకే ఇవ్వడం జరుగుతుంది। అంటే మనం ముఖ్యంగా తెలంగాణ తెచ్చుకున్నది మన ఉద్యోగాలు మన నిధులు మనకు ఉపయోగపడతాయి అనే కారణంతోనే తీసుకొచ్చుకోవడం జరిగింది। కానీ ఇప్పుడు చూసుకుంటే ప్రతి ఒక్కటి కూడా క్యాంటీన్ నుంచి మొదలు పెడితే ప్రతి ఒక్క కాంట్రాక్ట్ వరకు కూడా ఆంధ్ర వాళ్ళకి ఇవ్వడం జరిగింది। అంటే మన తెలంగాణ వచ్చిన దానికి ఫలితం లేకుండా పోతుంది, ఎందుకంటే ప్రతి మన నిధులు మనకు ఉపయోగపడకుండా మన ఉద్యోగాలు మనకు రాకుండా పోవుడు, అదేవిధంగా ఉన్నత ధనిక రాష్ట్రమైన మన రాష్ట్రాన్ని తెలంగాణ రాష్ట్రాన్ని అప్పలపాలు చేసిన ఘనత టీఆర్ఎస్కు దక్కుతుంది। నిజంగా అప్పుడు ఆ పోరాటంలో ఇద్దరే ఇద్దరు టీఆర్ఎస్ ఎంపీ వాళ్ళు ఉండే
కానీ కాంగ్రెస్ పార్టీ ఏవి ఆలోచించకుండా తెలంగాణ రావాలని ఒకే ఉద్దేశంతోని తెలంగాణ తీసుకురావడం జరిగింది కాంగ్రెస్ పార్టీ కానీ ఈ రోజు ఆ ఫలితం లేకుండా పోతుంది మళ్ళీ మనము అందరికీ కూడా తెలంగాణను దక్కించుకోవాలి అంటే మళ్ళీ కాంగ్రెస్ పార్టీకి ఓటేయాల్సిందిగా కోరుకుంటున్నాను ఎందుకంటే మన నిధులు మనకు రాకుండా పోతున్నాయి అదే విధంగా ఏ ఒక్కటి కూడా మన తెలంగాణ వచ్చిన తర్వాత సాధించిన ఘనత ఏది కూడా లేకుండా పోయింది అదే ఇంత గెలిచి రచ్చ గెలిచమని అంటారు కానీ ఇప్పుడు తెలంగాణను అప్లపాలు చేసి ఇప్పుడు బీఆర్ఎస్ పార్టీ పెట్టి దేశాన్ని కూడా ముంచాలని కోరికతో ఉన్న టీఆర్ఎస్ పార్టీకి ఖచ్చితంగా ప్రజలు బుద్ధి చెప్పాలని కోరుకుంటున్నాను తెలంగాణ ఉద్యమ కాంగ్రెస్ నాయకులు గతంలో రెండు పర్యాయాలు పార్లమెంట్ సభ్యుడిగా ఇలా దళితులు బలహీన వర్గాలు యువకుల ఆశా జ్యోతికి ఎదుగుతుందో తెలంగాణ రాష్ట్ర ఏర్పాటు ఉద్యమమే తన జీవిత లక్ష్యంగా ఉద్యమించినటువంటి ఒక నాయకులు మధుజాషి గారి జన్మదినాన్ని పురస్కరించుకుని ఈరోజు జగిత్యాల జిల్లా యువజన కాంగ్రెస్ ఆధ్వర్యంలో ఈ జన్మదిన ఉత్సవ కార్యక్రమాన్ని నిర్వహించడం అభినందనీయం ఇక్కడ వాస్తవంగా ఇలా ఏ రాజకీయ పార్టీ కానీ నాయకుడే కానీ ఉద్యమం అనేది అధికార పార్టీపై ఒక ప్రతిపక్ష పార్టీ నాయకుడు ఉద్యమం చేయటం మనం గమనిస్తాం కానీ వీళ్ళ మధుయాషి గారు ఏదైతుందో అధికార పార్టీ పార్లమెంట్ సభ్యుడు అయి ఉండి కూడా అటు కేంద్రంలో ఇటు రాష్ట్రంలో కాంగ్రెస్ పార్టీ ప్రభుత్వం అధికారంలో ఉన్న నాడు వారు ఏదైతుందో తెలంగాణ రాష్ట్ర ఏర్పాటు ఆకాంక్షను కాంగ్రెస్ పార్టీ అధిష్టానాన్ని తెలియజెప్పడంలో మరి ముందు వరుసలో నిలిచినటువంటి నాయకులు మధుజాషి గారు అని చెప్పారు అదే మనం కేసీఆర్ గారిని గమనిస్తే మరి ఏదైతే చంద్రబాబు నాయుడు గారు రెండో పర్యాయం ముఖ్యమంత్రిగా బాధ్యతలు చేపట్టి తదుపరి ఏదైతే కేసీఆర్ గారికి ఆనాటి కేబినెట్లో అవకాశం కల్పించలేకపోయినప్పుడు మాత్రమే ఆయనకు తెలంగాణ రాష్ట్ర ఏర్పాటు ఆవశ్యకత గుర్తు రావడం జరిగింది ఆయన అధికారంలో ఉన్ననాడు ఈనాడు కూడా తెలంగాణ రాష్ట్ర ఏర్పాటు ఆవశ్యకతను కనీసం పెదవిప్పి మాట్లాడి దాఖలా లేవని చెప్పండి కానీ కాంగ్రెస్ పార్టీ నాయకత్వం ఆ విధంగా కాదు అధికారంలో ఉండి కూడా తెలంగాణ రాష్ట్ర ఏర్పాటు లక్ష్యంతో ఉద్యమించిన నాయకులు కాంగ్రెస్ పార్టీ ముఖ్యంగా మధుజాషి గారి ఏదైతుందో ఇలా మొదటి నుండి కూడా ఒక లౌకికవాదిగా సమాజంలో ఉన్నటువంటి ఒక వివిధ వర్గాలు కుల మతాలకు అతీతంగా హిందూ ముస్లిం సిక్ ఇసాయి వీళ్ళందరూ అన్నదమ్ములు అని తెలియజెప్పేటువంటి ఒక భావనతో నిందిస్తుందో వారు పార్లమెంట్ సభ్యుడిగా బాధ్యతలు కర్తవ్యాన్ని నివర్తించినటువంటి వారు ఈరోజు కూడా ఎదుగుతుందో ఇటు రాష్ట్రంలో కానివ్వండి ఇటు జాతీయ స్థాయిలో కానివ్వండి ఇలా సోనియా గాంధీ గారి యొక్క నాయకత్వం మల్లికార్జున ఖర్గే గారి యొక్క ఆధ్వర్యాన కాంగ్రెస్ పార్టీ ప్రభుత్వాన్ని అధికారం చేయడం లక్ష్యంగా ఎదుగుతుందో వారు తెలంగాణ రాష్ట్ర ప్రదేశ్ ప్రచార కార్యదర్శి ప్రచార అధ్యక్షులు ఏదైతే వారు బాధ్యతలు నిర్వర్తించటం తప్పకుండా ఇలా ఇటు తెలంగాణ రాష్ట్రంలో కానివ్వండి అటు జాతీయ స్థాయిలో కానివ్వండి కాంగ్రెస్ పార్టీ ఇలా పేద ప్రజల సంక్షేమానికి అనుగుణంగా అధికారాన్ని మరి పొందుతుందనేటువంటి ఒక విశ్వాసాన్ని వ్యక్తం చేస్తూ ముఖ్యంగా మధుజాషి గారు ఇలా వారు నిండు నూరేళ్ళు ఆయురారోగ్యాలతో ఏదైతుందో ఉజ్వలమైనటువంటి రాజకీయ భవిష్యత్తుతో మరి జీవితకాలం పేద ప్రజల సంక్షేమాన్ని కొరకు పాటుపడే విధంగా ఆ భగవంతుడు వారిని ఆశీర్వదించాలని చెప్పని కోరుతూ మరొకసారి ఈనాటి జన్మదిన ఉత్సవ కార్యక్రమ నిర్వాహకులుగా ఈ కార్యక్రమాన్ని నిర్వహిస్తున్నటువంటి జగిత్యాల జిల్లా యువజన కాంగ్రెస్ అధ్యక్షుడు మధుగారు మరి సహచరులు మరి హృదయపూర్వకంగా అభినందిస్తూ పాల్గొంటున్నటువంటి మాజీ మున్సిపల్ చైర్పర్సన్స్ గిరినాక్షన్ గారి కానివ్వండి అట్లాగే విజయలక్ష్మి దేవేంద్ర రెడ్డి గారి కానివ్వండి హృదయపూర్వకంగా అభ్యర్థించారు.